আসসালামু আলাইকুম সবাইকে, সব কিতা খবর, ভালা আছইন নি? আমি তো আছি আলহামদুলিল্লাহ। আজকে নতুন একটা ব্লগ শুরু করলাম। আজকে ঘুরানিত যাইরাম, তো ভাবলাম করি একটা ব্লগ শুরু করি। কই ঘুরানিত যাইরাম সবর লগে শেয়ার করমু যতটুকু পারি। তো পুরা ব্লগটা শেষ পর্যন্ত দেখবা, আশা করি ভালা লাগবো। এই তো গাড়িত উঠি গেছি আল্লাহর নাম লইয়া, এখন বারই গেছি, আমরা যাইরাম। আর আজকে আমি রেডি অইছি। আজকে এত গরম, আজকে 31 ডিগ্রি। তো এত কাপড় ঘরো থইয়া তুকাইয়া পাইরাম না কাপড় কিতা ফিনতাম। তো কটনর একটা ড্রেস ফিনছি, ওই যাতে আরাম লাগে, ভালা লাগে। তো চলউক্কা আজকের ব্লগটা শুরু করি। I will do it, but as soon as I get back. ওই তো আমরার গন্তব্যস্থানো আইয়া পৌঁছাইছি। আমরা আজকে লন্ডন আইছি। এভরি ইয়ার সামারো একবার লন্ডন I আমি, আইয়া ঘুরাইয়া যাই আর কি, জাস্ট ভালা লাগে। সামার টাইমো লম্বা দিন থাকে, গরম থাকে, তো ভালাও লাগে ঘুরাইতে। এখন আমরা যাইরাম লন্ডনর বিখ্যাত জাগা টাওয়ার ব্রিজো। টাওয়ার ব্রিজো গেলে আজকের ওয়েদারটা এত সুন্দর আছিল আর কি, আর এত এত মানুষ, ইকানো গেলে কত নতুন পুরাতন মানুষ দেখা যায়, আলাদা একটা ভালা লাগে। প্রত্যেক বছরও আইয়া ওখানো আইয়া এক চক্কর দিয়া যাই। আর লন্ডন গিয়া বেশিরভাগ আমি আন্ডারগ্রাউন্ডো ঘুরাই, গাড়ি দি ঘুরাইতে চাইলে তো এক জাগাতে আরক জাগাত যাইতে চাইলে আল্লায় দিলে সারা দিন যাইবো গিয়া। আর আন্ডারগ্রাউন্ড দি ঘুরাইলে কুইক ঘুরাই লওয়া যায়, আমার গেছে ভালা লাগে। আর একদিনে তো আমরা কতটা জাগা মারিলাই ও গিয়া, যেমন আন্ডারগ্রাউন্ড আমি বেশি ইয়ে করি, আমার গেছে ভালা লাগে। তো এই তো আমার আব্বাজানও লগে গেছইন, আর গরমও আছিল আজকের ওয়েদারটা। প্রথম বারনির বাদে একটু রইদ আছিল না, আন্দাইর আন্দাইর আছিল, এখন রইদ উঠছে, আর গরমও আছিল, বেশ ভালা ওয়েদার আছিল। এবছর সামারও ভালা ওয়েদার উঠছে, আর এখন ঠান্ডা পড়ি গেছে। এখন আবার আর্লি জানি না কিতার লাগি গরমও আইছে, আর্লি ঠান্ডাও আইছে লাগে এবছর। আর আজকের দিনো এত এত মানুষ আছলা কি, যে বায়দি দেখমু, চাইবায় ওবায়দিও মানুষ, বোটো মানুষ, ব্রিজর উপরে মানুষ, নিচে মানুষ, ও ব্রিজর ও সাইডেও মানুষ, ব্রিজর হ সাইডেও মানুষ। আমরা ও সাইড থাকি হ সাইডে যাইমু, দেখতা পারবা। আর পানিয়ে থই থই করে। এত এত পানি লাগের, যে ঢেউ পানি লাগে, ঢেউ লইয়া যাইবোগি। ওলাখান অবস্থা। বেশি মানুষ ও সাইডে। আরো বেশি মানুষ ও সাইডে। বোট আইলে ব্রিজ খুলি গেল নে। কত মানষর স্বপ্ন এই লন্ডন ব্রিজ দেখা। মানুষ, কত মানুষ বুয়াত। সামার তো আছেউ, প্লাস হলিডে থাকায় মানুষ আর মানুষ। যে ভালা লাগে। গরমও ঠিক আছে, রইদ নাই, রইদ অইলে রইদেউ বানি গেল না নে। মোটামুটি ঠিক আছে। স্বপ্নর লন্ডন সিটি। উপরেও মানুষে আটরা, ও সাইডেও মানুষ, বোটেও মানুষ, এ সাইডেও মানুষ। ও সাইডে যাই এখন। চলো, চলো। London Underground train. ও সাইডে একটা, ও সাইডে একটা। To Dagenham East. The next station is Aldgate East. Train খালি আছে একদম। ইলা তো মানুষর লাগি উঠা যায় না। This is Whitechapel. বাঙালি খানির গেরান আরো। Okay, boy. আজকে বাংলা লেখা দেখলাম। হোয়াইট চ্যাপেলে স্বাগতম। White chapel. White chapel station. নাই, আর হোয়াইট চ্যাপেলে চক্কর দিমু না, তা তো অয় না। তোমার এলো। জামির উইংস খাও। ইনো চিজ মজা নাই, ও ঠিকও আছে। তো এখন আইছি আমরা green street. White chapel গিয়া খাইয়া, লন্ডন আইমু আর হোয়াইট চ্যাপেল গিয়া ঘুরতাম নায়, তা তো অয় না। হোয়াইট চ্যাপেল গিয়া ঘুরলে আলাদা একটা ভালা লাগে, বুঝা যায় যেন বাংলাদেশো আইছি। এখন গ্রিন স্ট্রিট আইছি, কিছু শপিং করমু, আমার কিছু শপিং আছে। তো আজকের ভিডিও আর রেকর্ড করলাম না, আর পরবর্তীতে আরো কই যাই দেখা যাউক। তো আজকের ভিডিও আমি ওখানো শেষ করিলিমু। ফার্স্টে প্রথমে আইয়াও আমি আমার ঘরর জিনিসর শপো আইছি। আমার খুবই ফেভারিট এই শপটা, আমি এক চক্কর না দিলে না অয়, আমি কিনি আর না কিনি। তো দেখি কিতা কিনা যায়। তো আজকের ভিডিও আমি ওখানো শেষ করিলাইমু, আর লম্বা করলাম না। পরবর্তী ভিডিও দেখার আমন্ত্রণ রইল। আল্লাহ হাফেজ।